7 โมงแล้วไก่ยังขันอยู่พี่น้อง 7 โมงแล้วไก่ยังขันอยู่ บ่ได้มีน้ำเด้พี่น้อง น้ำบกเบิดละ บกเบิดแล้วน้ำ สำบายดียามเช้าพี่น้อง อากาศดีดี อากาศดีดี เย็นเย็น หอมใบข้าวพี่น้อง หอมใบข้าว เบิ่งแน่ข้าวนะ ใบกองคักขนาดพี่น้อง ใบกอง เป็นตาสิบ่เป็นฮวงแท้ ใบมันกอง ใบมันกอง เอาขี้หมูมาเทใส่แฮ่งเขียว แบบนี้บ่ต้องใส่ปุ๋ยพี่น้อง เราจะไม่ใส่ปุ๋ย รอแต่ฝนเทลงมาก็เอาขี้หมูมาเทอีกพี่น้อง สิไปหาขุดจิหล่อพี่น้อง จะไปหาขุดจิหล่อ ตี 1 จ้า อย่างเมามันเลยค่ะ ได้เห็นคลิปก็เลยว่ามันแต่ก็ กลับมาตี 1 พี่น้อง พี่เปิ้ลแกเป็นกันเองพี่น้อง แกแบบว่าเล่นสนุกสนานกับน้องๆ ม่วน แบบบ่มีความกดดันหยังอะนะพี่น้อง คือแบบ คือคนในแบบครอบครัวกัน แบบอยู่นำกันมาดนมานานจั่งซี้พี่น้อง พี่แกแบบสุดๆ นะ ที่สุด ขำทั้งม่วนทั้งขำ แบบ โอ้ย ม่วนเมื่อคืนนี่พี่น้อง เพราะว่ามีแต่ทีมงานซุมเฮาเด้พี่น้อง มีแต่คนแบบรู้จักกัน คนกันเองจั่งซี้นะพี่น้อง มันเลยเฮ็ดให้แบบม่วนพี่น้อง พี่แกก็แบบสนุกสนานแบบเต็มที่นั่น ฮอดเที่ยง เกือบตี 1 แล้วพี่น้อง เฮากลับมาน่ะเที่ยงคืนครึ่ง กลับมาฮอดเฮือนก็เกือบตี 1 เมื่อคืนนี่ หมาน่ะก็เห่า เห่าพี่น้อง คนน่ะย่างแบบ เขาอยาก เด็กย่องหั้นนะพี่น้อง เขาอยากแบบมาดู มาเบิ่งรถเบิ่งหยังว่า ซุมเฮากินแล้วเมากันแล้วแบบจอดรถแบบจั่งซี้นะพี่น้อง มาลักรถ คนน่ะย่าง เด็ก พวกเด็กจ้องพวกนี้นะ ย่างกันเต็ม หมาเห่า พี่เปิ้ลจนบ่กล้านอนอยู่บ้านสวน ไปขนของมานอนอยู่นำนี่นะ บ้าน เฮือนหลังใหญ่เมื่อคืนนี่ พี่กลัว พี่กลัว พี่ไม่นอนนะ ถ้าหมามันยังเห่าอยู่ พี่ไม่นอนเพิ่นนะ เยื้องไฟหากันสนั่นหวั่นไหว ตกลงแล้วเราบ่นอนบ่เมื่อคืน บ่ เรามานอนอยู่บ้านใหญ่ได๋ ไปขนของมาพี่เบิร์ด กระเป๋า เอกสารสำคัญเรา มานอนอยู่บ้านหลังใหญ่ เราบ่กล้านอน น้าสาวข้อยก็ม่วนเต็มที่ เที่ยวไปจกตั้งแต่นั่น หลานนั่น เที่ยวไปจกตั้งแต่หลานนั่น แล้วก็เจ๊เจี๊ยบก็ได้ นางสู่เด้อมื้อคืนนี่ อุ้ย แดดออกละ ลืมเอาหมวกไป ไป มื้อแลงจั่งสาม เฮาแนมเบิ่งจั่งซี้บ่ได้มีหญ้าเด้พี่น้อง เฮาต้องลงไป เฮาต้องลงไปอยู่ไฮ่นาพุ้น เฮาจั่งสิเห็น เฮาเบิ่งยามมื้อเช้าเขานั่นงามแฮงพี่น้อง เบิ่งยามมื้อเช้า เบิ่งยามมื้อแลง งามแฮง เขาหว่านได้ส่ำนี้ก็ห้วย พี่น้องป้องปาย โคละ ไปไหนไปกันเหรอ ไป ไปหาขุดจิหล่อ บรรยากาศดี เอ้า ไปทางใดก็ไปแล้วพุ้น พุ้นแล้ว เฮาสิไปหาขุดแถวพุ้นล่ะพี่น้อง สิเลาะพุ้น โอ้ย เอ้า เฮ้ย มันได้ลกเขา นั่นแหละ ลงมาสามก่อน นั่นแหละ ไปก่อน นางสิสามเขา นางสิสามอยู่ตรงกลางนะพี่น้อง ท้องฟ้าแบบเปิดแบบปลอดโปร่งอีหลีมื้อนี้พี่น้อง โอ้ย แทบสิบ่มีเมฆเลยเด้ มื้อวานท้องฟ้าด่างๆ เว้ากันว่าเห็ดสิออกบ่มื้อนี้ แม่นางตุ้ยคือสิไปจอบเห็ดอีกแล้วพี่น้องมื้อนี้ ข้อยว่ามื้อนี้ต้องมีคนได้เห็ดละมื้อนี้ ลุงคันเพิ่นก็ได้เห็ดเผาะกับเห็ดไข่ขึ้นมาอยู่ดอกบักใหญ่ มันเห็ดไข่น่ะสองดอก จักเราไปเอาในไส อยู่บ้านแม่นางตุ้ยน่ะเขาหาขายพี่น้อง เขาหาเห็ดไข่ขาย เขาเยื้องพี่น้อง ส่วนมากเขาสิเยื้อง เห็นบ่ เวลาเขาไปหากลางเว็นนั่น เขาไปกลางวันนั่น ยามเช้านั่น มันสิบ่ค่อยได้ เพราะว่าเขาเยื้องกลางคืนเด้ กลางคืนเขาเยื้อง มันไม่ออกเนี่ย ทำไมมันถึงไม่ออก ทีที นี่ หญ้านี่พี่น้อง เขาเอิ้นต้นอิหยังนะ ลืมชื่ออีกละ หมาแดงหมาดำนั่น นี่ต้นมะโคลานี่ แบบนี้ โอ้ย ถือบอกเลข เกิด ไป 5 โมงเป็นฮอด นางอาตีก็ถืกสองเทื่อ คืนนี้นะ เออ แม่น ถืกแต่เลข 20 บาท นี่มันก็ได้ไล่ชูซะ นางก็ฝันคิ้วอีหลีเด้ นางฝันมื้อวานเล่า ผู้ซุมเฮาก็พากันหัวขวนนาง อีหยัง ซุมเฮาก็พากันหัวขวนนาง พี่น้อง นางเล่านะ ก็นางฝันยาวเนาะ บัดว่า บัดมาเลขออก ผัดว่าออกแต่ความฝันนางนั่นนะ แต่ 5 โมง เออ แต่เวียด ตั้งแต่เวียดยันเนี่ยลาวกึก ตาหัวปะล่ะ ถืกอยู่ นางฝันคิ้วได้แต่ละเทื่อนะ เขาก็ตายเมื่อคืน โอ้ย ยอมรับว่าเมื่อคืนสนุกมากทุกคน หมอดูทักข้อยว่า เมียเจ้านั่นห้ามให้เว้าคำหยาบ สิถืกเลข เพิ่นว่า โอ้ย โดย ตลอด เอ้า เพิ่นยังสิบ่เชื่อ เจ้าก็เบิ่งเวลาเจ้าปล่อยเจ้าด่านะ เจ้าถืกอยู่เลขนะ คือข้อยน่ะมักด่า ข้อยเลยเว้าม่วนกะด้อ เออ เว้าแล้วก็พี่เพิ่นอยู่ประเทศหยังนะ สวีเดน สวีเดน แต่พี่เพิ่นเป็นคนใต้ สุราษฎร์ธานี เพิ่นอยู่สุราษฎร์ธานี เพิ่นว่า เพิ่นยัง ขี้คร้านทักเข้ามาอยู่เด้อ เพิ่นสิ รุ่นน้องพี่นั่นน่ะ เพิ่นสิกลับไปบ้านเพิ่นก่อน แต่ว่าบ่ฮู้ว่าเพิ่นสิ ไปหาเห็ดพี่น้องเอ้ย เพิ่นอยากไปหาเห็ด เออ เห็ดบ่ อยากไปหาเห็ดกับน้องๆ เพิ่นว่า แล้วก็ให้น้องๆ พาไปหาเห็ด เห็ดไม่ออก แล้วก็สิทัวร์ตามบ้านน้องๆ มั้ง ก่อนสิกลับ หรือว่าจั่งใดเนาะพี่น้อง เมื่อคืนเพิ่นปวดเบิดคอ เพิ่นเต้น ข้อยมักท่าเต้นเพิ่นแฮงเมื่อคืนนี่ พี่สอนผมหน่อย สอนผม โอ๊ย พี่ไม่ไหวแล้ว เพิ่นว่า พี่ปวดคอมากเลย ลีโอ ต้องเรียกหมอแล้วแหละ เพิ่นว่า เป็นคนสุราษฎร์ เพิ่นสิกลับไปบ้านเพิ่นก่อนเด้พี่น้อง จะกลับไปบ้านเพิ่นก่อน ซ่อมก่อน ตรงนี้มันห่างเกินนะพี่น้องเอ้ย แห้งอีหลี บ่เบี้ย บ่เบี้ย ซ่อมสีงามได้หมด ช่วงที่เฮาขนขี้หมูลงมาใส่นะพี่น้อง ข้อยคิด คือสิได้ปั่นคันไถนาก็บ่เด้ เบิ่งเฮาย่างเหยียบน่ะก็บ่เบี้ย บ่เบี้ยอยู่ ช่วงฝนรินๆ นะ ถ้าสมมุติว่าปีนี้ได้ข้าวหลายพี่น้อง ปีหน้าก็ยายนี่บอกว่า ก็เฮ็ดเอานาเราเลยแล้วว่า ส่ำนี้ก็พอกินแล้วพี่น้อง ตอนแรกข้อยคิดว่าข้อยสวยๆ ชวนแม่นางตุ้ยไปหาหน่อไม้พี่น้อง อยู่ห้วยคอกนะ หาเอาหน่อไม้มาเผาพี่น้อง เผาซุปกินแซ่บๆ เลย ยายนี่นึ่งใส่ตู้ไว้นะพี่น้อง ข่อยเอาออกมาซุปแซ่บ คันแม่นว่าซุปมันแบบมันมีเครื่องใส่หลายๆ นะ มื้อน่ะป่นจิโป่มใส่ก็ยังแซ่บเลยพี่น้อง เออ ที่จริงบ่ต้องซ้อมก็ได้นี่ กำลังม่วนเลย มันตัวมันขึ้นมานี่มันก็บ่ทันหมู่แล้ว เออ เฮาหว่านตั้งแต่อีนั่น ปุ๋ยฮองคืนเด้พี่น้อง เฮาบ่ทันละหว่านแบบปุ๋ยหมากปุ๋ยหยัง เฮาบ่ทันละใส่ ข้าวดอนะจ๊ะ ปีนี้ข้าวดอนะจ๊ะ ปีนี้เฮาสิได้ เฮาสิแล้วไวอยู่พี่น้อง ปีนี้เฮาสิแล้วไวอยู่ กดเพื่อนจ้ะ ข้าวดอมา แล้วก็หา แล้วก็สิได้ไปหาซอยหมู่ ซุมอันนี้ เอาข้าวดอ เอาแล้วก่อน แต่ว่าสิได้ระวังไก่ละก่อน ไก่เขา หญ้าเนี่ยสำคัญเด้ มันเป็นกอใหญ่เลยพี่น้อง หญ้านี่นะ ย้อนมา เราก็ได้ของฝากอยู่มื้อคืนนี่พี่น้อง ข่อยได้กระเป๋า โอ้ย ถืกใจข่อยบักคัก ข่อยกำลังอยากได้เด้ เวลาเข้าป่าพี่น้อง กระเป๋าเจีย กระเป๋าเจียข้างหลัง ใบเนี่ย แต่ว่าใบมันบ่ใหญ่ปานใด ส่วนนางก็ได้เสื้อใน สี่ห้าโตพุ้น นี่ นี่จ้ะ นี่ ต้นนั้นนี่นะ บ่ฮู้ บ่เข้าใจมันมาแต่ไสอะนะพี่น้อง นี่ ว่ามันมาแต่ไสต้นอันนี้ มันเกิดมาแต่ไส มาแต่ขี้นกบ่ นกมาถิ่มไว้บ่ นี่ หลายๆ แล้วเวลามันใหญ่มาแล้วแบบมันสิมีหมากมันนะ มันไปนำเขานะพี่น้อง มื้อแลงจั่งมาหลกพี่น้อง มาหลกใหม่ แล้วก็มาหาสามใหม่นี่ เบิ่งแหน่ เบิ่งแหน่ต้นมันนะ ขึ้นท่วมเขาไวๆ ว่าเฮาบ่ได้ฉีดเด้พี่น้อง เราไม่ได้ฉีดฆ่าหญ้า โอ้ย น้าสาวข่อยก็สิได้ถ่ายคลิปให้ซุมเจ้าเบิ่งล่ะพี่น้อง เพิ่นได้โทรศัพท์เด้ พี่เปิ้นเอาโทรศัพท์มาให้เพิ่น ไอโฟน 11 11 ธรรมดา ของข่อยมัน 11 โปรเด้ ถ่ายได้ ข่อยย้านอย่างเดียว ข้อมูลอิหยังวะ ใส่ข้อมูลอิหยังเฮ็ด มื้อคืนอาตีกับพอลล่าเฮ็ด เพิ่นก็สิได้กลับมาถ่ายคลิปให้ซุมเจ้าเบิ่งแหละพี่น้อง เพิ่นก็สิได้ไปหาหมู่หาพวกแหละ คือสิบ่ได้นอนในถ้ำเลยแหละพี่น้อง บุญเก่าลาวหลายได๋ น้าสาวข่อย นั่นเด้ อิจฉาแล้วพี่น้อง อิจฉาน้าสาวข่อย สักมื้อสิลงไปเล่นนำเพิ่นอยู่พี่น้อง สิชวนเพิ่นเดินป่า นี่ อยากไปหาเห็ดปวกอยู่นี่ ได้แม่นางตุ้ยก็ต้องได้ไปละมื้อนี้ นางไปแล้วบ่จักกับอาตี นี่พี่น้อง นางสอง นางสามได้ซะนี่ นี่ เดี๋ยวมื้อแลงจะมาสามใหม่พี่น้อง เฮาก็กลับมาไวค่ำๆ เฮาก็ลงมาสาม ลงมาหลก หลกหญ้ามาดำมาแดงนี่พี่น้อง เราก็จะไปหาขุดจิบโปมต่อเนาะพี่น้องเนาะ บัดเดี๋ยวลงไปเบิ่งหน่อไม้อีกเนาะ ยายนี่เอาขึ้นมาเบิดแล้ว บ่ฮู้ว่าพ่อใหญ่คันแล้วเอาเห็ดเผาะมาแต่ไส ไฮ่นา ไฮ่นาในเดิ่นนี่นะ ยังอ่อนๆ อยู่เด้พี่น้อง เผาะฝายบ่ เห็ดเผาะฝาย แล้วได้หลายอยู่เด้ ยุงมักหญ้านี่หลายๆ นี่คือหญ้านะจ๊ะ ก็ถือว่างามทุกไฮ่อยู่พี่น้อง งามทุกไฮ่ทุกคันอยู่ เขานะ ขนาดว่าบ่ทันได้เร่งฝุ่ย เอ้า ไป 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 เราจะไปขุดจิบโปม แถวหน้าป่าเสี่ยงนะพี่น้อง หลายๆ เดี๋ยวนะครับ ทอดแซ่บเด้อพี่น้อง อีหลี เฮาทอดแล้วแซ่บแซ่บ ทอดแบบกรอบๆ หน่อยหนึ่ง ใส่กระเทียม ใส่หมักรสดีลงไปแล้วก็ทอดพี่น้อง แล้วกินกับตำถั่วตำแตง แซ่บ ตัวนี้ ตัวนี้มันลอกคราบเนี่ย ใช่ แซ่บได้นี่ปูนิ่ม เอาไปจี่ เพราะเฮาบ่ได้ฉีดยาอยู่แล้ว มันเป็นช่วงที่มันอ่อนแอที่สุด ปูนิ่มพี่น้อง ปูนิ่ม กับนั่นสิกัดมันนั่นแหละ อีหยังสิกัด พี่น้อง นั่นนี่น้ำนี่ก็แห้งเลยจ้ะ แห้งเบิดแล้วพี่น้อง น้ำนะ บ่มี ทุกไฮ่แห้งเบิดละน้ำนะ แห้งทุกไฮ่เลยพี่น้อง บ่มีน้ำมีใน ฝนก็มืด มื้อวานก็มืด มื้อคืนก็ลงมิดแบบ ลงมิดมาอยู่พี่น้อง แต่ว่ามันบ่ตก ใกล้ก็ยัง ฝนคนอยู่ เอาละ ไปโคราชไป มันมีแต่แคมแหละน้อยเดียวนี่ นอกนั้นแห้งเบิด แห้งไวไวเด้พี่น้อง จากที่น้ำนั้นเต็มทุกไฮ่ เต็มทุกไฮ่น้ำนะ ปีนี้แค่วางนี่มีเขา เอิดปีนี้พี่น้อง สิได้ขายข้าวอยู่บ่พี่น้องปีนี้ สิเหลือไว้ขายอยู่บ่ ใบเฮาบ่ได้ตัดนี่ อันนี้คือของเขาแต่ตัดใบเบิ่งแหน่ พาดงามแฮงนี่เบิ่งแหน่พี่น้อง กอน่ะส่ำขา มีแต่กอส่ำขาส่ำขา พุ้น นาเขาก็บ่ได้มีน้ำคือกันพี่น้อง เขาตัด ตัวนี้เขาบ่ได้ เราบ่ได้ตัดเนาะไฮ่นี่ เราตัดแต่นี้ขึ้นไปเทิง ไฮ่นี่เราบ่ได้ตัดพี่น้อง บ่ได้ตัดใบเด้ ของเขาก็มีแต่ฝั่งนี่แหละน้ำพี่น้อง นอกนั้นก็แห้ง ไป ตามคลิปหน้าเด้อพี่น้องเด้อ เฮาสิไปขุดจิหล่อให้ซุมเจ้าเบิ่ง มาเล่าความประทับใจ FC มาหา บ่คิดว่ามื้อหนึ่งสิมี FC เนาะ FC มาหา FC มาเยี่ยม แล้วพี่น้องอำลาพาจากพี่น้องตามคลิปหน้าเด้อพี่น้องเด้อ ขอบบุญขอบคุณที่เข้ามารับชมพี่น้อง ขอบคุณทุกกำลังใจทุกการติดตามนะพี่น้อง ไปละพี่น้อง สวัสดีครับผม ไฮ่นี่ก็บ่ค่อยงาม อันนี้เขาสามบ่ มึงนี่ น้ำลายได้หน้าเขานะ อันนี้คือเขาเบิกใหม่เบิดนี่หน้าแถวนี่พี่น้อง เขาเบิกใหม่เขาเจ้า ก็บ่งามปานใด งามแต่ฝั่งเดียว บ่ได้มีหญ้าเลยพี่น้อง